ฮะสมกรุบจมเรียบสัวอ๋อสวัสดีมอกกันชาแนลทำไมในสิกได้สลายมอญมคือจิการใจลมแรงชาแนลดังติดตัวชาแนลดังเนี่ยนี่อัมพียูทูบอัมพีบราวน์เซอร์อัมพีอีเมลอัมพีคอมพิวเตอร์ได้ยมมีจัดทัดจองใจลมแรงจ้ะชาแนลดังนั่งวิ่งเหมือนทุ่มดอมเนี่ยบางคนคนได้ไว้ได้ถมนั่นคืออาการได้จองใจลมแรงยังไงให้หนังพรังชีเยี่ยมสายโยศักษาบัดไทม์ให้บัดเศร้าดำเนียนกระลองม้าคือยมนังใจมันเลยขนมวิตเอานี่ให้สวากุมมาลองดิบวิตเอานี่ก็จะวิตเอาบาลกบาลนี่ชันแดนมวยเด็กยมหนึ่งยิ่งจะยมปีจมในดังนังกาใจมันเลยเนี่ยนั่นเองโดยเฉพาะบองโอนสายโยลำปีคอมจุดตาสายโยลำปีบันไดสังคมดูจูบระเบียบทัววิตเอาระเบียบปลาการวิธีเนี่ยเนี่ยนังขนมโซเมดีได้เจอจูบเฟซบุ๊กกาบังกาจีเมลกาเรียบจอมเดวายคอมเตอร์ธนาคารจำตรึงกรรมที่เอาไว้เด็กยมปลาย่อมหนังใจย่อมไรจูมองโอนให้นี่คือจูบูบิโต้กบ้านตะบงนี่คือย่อมมีในที่ครานมาผ่านทางขนมชาแนลนี่หนึ่งในใจอันเปียไว้คือจีกาใจในใจก็ได้สลังในจำไหนดังมันท่าจำไหนดังเอาไว้เด็กยมบ้านจูบជាពិសេសគឺអ្វីដែលខ្ញុំចង់ចិត្តដូចជាការធ្វើ YouTube បងអូនដែលចង់ចេះធ្វើ YouTube ចេះធ្វើវីដេអូចេះថតវីដេអូចេះ edit វីដេអូហើយចេះ upload ចូលហើយពីការបង្កើត channel YouTube ហើយរៀបចំ channel ឲ្យបានត្រឹមត្រូវ setting channel មានកន្លែងអ្វីខ្លះត្រូវដាក់ security អ្វីខ្លះក្នុង channel ត្រូវមានអ្វីឲ្យធ្វើម៉េចដើម្បីផុសវីដេអូឲ្យត្រូវក្បួនដាក់ចំណងជើងដាក់ tag ដាក់ description ធ្វើម៉េចឲ្យវីដេអូយើងរែងទៅចំចំណុចអតិថិជនដែលគេចង់មើលរបស់យើងណាចំពោះវីដេអូមួយនេះដែរគឺខ្ញុំនឹងរាយរាប់អំពីអ្វីទៅដែលខ្ញុំនឹងបង្ហាញនៅក្នុង channel នេះជាបឋមឲ្យវាមានច្រើនជាងនឹងទៀតនេះខ្ញុំបង្ហាញអំពីអ្វីទៅជា browser របស់ Microsoft អ្វីទៅជា browser របស់ Google អ្វីជា browser របស់ដូចឧទាហរណ៍ថា Google គេមាន browser របស់គេ Google Chrome ទៅ Microsoft Windows ហ្នឹងគេមាន Google គេមាន browser របស់គេគឺMicrosoft Edge អញ្ចឹងទៅដូចយើងធ្លាប់ប្រើ Internet 8910 Internet 11អញ្ចឹងហ្នឹងជារបស់ Microsoft ហើយប៉ុន្តែអ្វីដែលខ្ញុំនិយមប្រើគឺរបស់ Google គឺ Chrome ហើយវាមានច្រើនទៀតវាមាន Firefox វាមាន Opera វាមាន Blend វាមានច្រើនសម្រាប់ browser ហ្នឹងតែយើងលើកយកតែ browser ណាដែលគេពេញនិយមនឹងខ្ញុំប្រើទៅវាស្រួលរបៀបប្រើ browser មួយមិនមែនចេះតែបើកមកហើយ search មើលទេបើសិនយើងចង់ប្រើ browser នោះជាប្រចាំយើងត្រូវដឹងតិចណិចចូលទៅកន្លែងណាមួយដែលយើងចង់ឲ្យវាទៅលឿនដូចថាខ្ញុំមាន Facebook មាន YouTube មាន Gmail មាន Email មាន TikTok មានស្អីប្រើក្នុង browser ហ្នឹងខ្ញុំមិនមែនចូល browser បាន search Facebook ហីទៅហៅឈ្មោះយើងទេយើងមានវិធីដើម្បី setting ក្នុង browser ហ្នឹងឲ្យ shortcut យើងទៅលឿនយើងគ្រាន់តែមក click ចូលទៅ TikTok យើងមក click ចូលទៅ Facebook យើងមក clickចូលទៅ Gmail យើងមក click ចូលទៅ YouTube យើងហ្នឹងជាវិធីសាស្ត្រងាយងាយស្រួលស្រួលភាគច្រើនគឺបងប្អូនឬគាត់ចេះគាត់ដឹងហើយប៉ុន្តែខ្ញុំបង្ហាញប្រាប់អ្នកដែលគាត់មិនទាន់ដឹងមិនទាន់យល់ច្បាស់អំពីរបៀបប្រើវាហើយជាបន្តបន្ទាប់ខ្ញុំនឹងបង្ហាញប្រាប់ថាក្នុង Google account មួយហ្នឹងវាអាចប្រើបានជាមួយនឹង Gmail ប្រើបានជាមួយនឹងបង្កើតជា YouTube បង្កើតជា Facebookហើយនឹងបង្កើតជាកម្មវិធី social media ផ្សេងៗនិង sign up ជាកម្មវិធីផ្សេងៗច្រើនហើយសំខាន់ជាងគេគឺ YouTube យើងបង្កើត Google account ហើយបង្កើត Gmail ហើយយើងបង្កើត account YouTube បានហើយ account YouTube ហើយយើងក្នុង account YouTube វាមានស្អីដូចជាវាមាន cover វាមាន profile picture វាមានឈ្មោះវាមាន tag ហើយ post video ហើយចំនួនប្រមាណ subscribe យើងអាចផុសវីដេអូបានប្រមាណក្រោម100 subscribe ផុសបានមួយថ្ងៃ10លើ100ទៅអាចផុសបានដល់មួយថ្ងៃ100អញ្ចឹងទៅហើយវាមានជាលក្ខណៈផុសជា short video short video លក្ខណៈដូច TikTok អញ្ចឹងណា
ให้แหลกขนาดลองเวแต่โอ้ตามตะเกียบยังจองพอกปีพอกโจลถ้ายังทั่วไม่ได้วิตัยจิตสอดวิตโอ้เหมือนยังเกียทอดให้พอกเตอร์แหลกขนาดสมบัติหรือบ่จุ๊บคือทอดมันมาจังพอกตะเกียบจิตสอดเบอร์ทอดแจ๊กแล้วพอกเตอร์จังจะลองวิตโอ้จังนะอันนี้กิจจิตหน่อยคลาคลั่งไปจุ๊บให้พายจิตเราสำคัญเลยจิตจุ๊บเพราะไอ้ยมจองประหารน้องโอนไอ้เจ๊ดังปีปัญหาอยู่จุบอัจฉริยะก่อนสร้างยมนึงก่อโจจะอยู่จุบได้ไอ้นี่ก็คือออฟฟิศออฟฟิศทัวร์การของบอลยมนั่งไงเมียนประมาณเครื่องนั่งไงดำใบแจ่งเลยดอกบองโอนนั่งไงอยู่จุบมินอัดกับบางชราไหนดังแม่ยังโจมาเลยอยู่จุบเพิ่มยังดังเตะดูที่ยมยมโจจะติดจุกตังไปยอมอัดดังไอ้คนนับกาชแนลมาเมื่อตะเกได้เจ๊พาวิตเอาไอ้นังพาวิตเอาไม่ให้ประตูมาเลยใบบุญชนะไม่เจ๊พาวิตเอาเมื่อวันเจ้าโยจมเรียงเกมมาพอข้างบันไดอัดบานไอ้พอได้กับบานนี่อัดดังนับพอใส่จวบไอ้จวบไอ้บักเกได้รออยู่ๆได้ยังดังทางเจ๊ทวีวิตเอาโอริงชแนลครูนไอ้นับไม่ชนะโมเดลไทยเราลอยไปอยู่จุกเราลอยตามถ่อมเฉียดให้ยังเจ๊ขบวนเราลอยไปแซ่แซ่ไปเลยนังเตียนสำหรับจุกแต่ว่าอยู่จุกบนชั้นใหญ่ยังทั่วยังเสือทั่วเราได้สลันเราจมเนาเยอะเหมือนทั่วท่ายังเมื่อขึ้นลอยเหมือนทั่ววิ่งเลยมันบ้องคือยังสลันอยู่จุกยังจองเผาอยู่จะเอาอนุสาวรีย์ขู่ซาดาเลนยังนาจังโจขนมอยู่จุกจังดำใบเจียกาหนอดตกมวยยังประบาดเซลขนมหาดได้เซลขนมคลาวด์เองยังคลายอยู่ปัดคลายอยู่เข้าจีแม่ยังเซลขนมอยู่จุกกว่าเซลขนมหาดดีกว่าเซลได้กาณาอาจจะยังเขายังในซองวิตเอายังในจุกจิตนั่งไอ้จุดแน่ย้ำจราอันปนแต่พี่เฉาย้ำเผาวิตเอาจะหนุกสาวไปดีจีวิตเอาขังเราจังเป็นย้ำตาเลงหนาได้ย้ำเผาตื่นยังไอ้วียังจองเคยย้ำเป็นนี่ยังตาเลงหนายังดังหนาวิตเอานี่ยังตาเลงหนาจมพัวสำคัญเราบอกจุกนั่นคือเผาวิตเอาเอาอย่าเตะจนเอาเนี่ยวิญญาณน้องกอดมือกอดจองมือวิตเอายังให้กอดมือให้กอดมือที่หลังน้องวิตเอายังแรงเลยให้จมพัวหลักการได้ทุ่มมาจันเราเลยบ้านวิจุบน้องและขั้นวิจุบน้องโดยจะมีนยังเราการชนะเท้ายังพอวิตเอาไอ้ทัวร์ทำหน้าต่อบ้านเนี่ยสับสกายน้องเลื่อมาป้อนจับปีมาป้อนหลังเลื้อไอ้ยังรอบ้านมองได้เนี่ยมือน้องคือบุญป้อนมองยังอัพพลายชนะยังดำใบส่งบากรอเลยไปวิจุบไว้ไปยังอัพพลายจวบรอเนี่ยแต่บางวิดเอายังเมื่อคือมีนปฏิจการมอยให้บัญชียังทอมันได้ตอนมีนมองในไทยตอนมันเอินมันในเต้คือบางเมื่อก็อดมีนปฏิจการเต้นั่งอันนี้เกี่ยพิธีศาสตร์ดำใบถ้วยชนะยังอาจจะรอลอยบานยังไงให้มีนบองปอนยังก็รอลอยบานจราอันไปอยู่จุกยังให้ยมบัดปีสาวประมาณชั่นนั้นนี่ยมใจดังติงตัวไปอยู่จุกยมก่อใจลำเละยมตัวใหญ่สุดท้ายจังบทพิสอดมันจราอันจะไหนดังมันทุ่มไงแต่ไว้แต่ทุ่มคือแบดงจองใจมันเละจ้ะใจมันเละยังใจนั้นยังใจในพวกนี้คือมันแมนจีบนยมใจแต่บองโอนให้แมนจะขาดยมเด็กคือวิจารณ์บองโอนดังได้ให้ยมนั้นมีอารมณ์สบายได้ขยมมันแย่งยมไอช่วยแต่ในช่วยนู้นบ้านมันเฉินกอดดังโยลแบบให้ยมกับไปกอดโยลอยู่ๆแต่กอดไอจะจราจริงขยมจะจราจริงยมมันนั้นอยากหน้าทากอดอภิวัตครูนกอดปรังปรายในครูกอดในครูนไหนจังให้วิดีโอนี่ประหารจีกรอนแต่หมดใหญ่คณีเลนเด็กแต่ใบสวากุมโจมากันจะแนวขยมให้คอมเพลตจังคราวมือวิดีโอนี่หายบะบองโอนตอนดังทานยมทูวิดีโอเอ้มังคอนคอมอ่านให้คอมเพลตมือวิดีโอยมบะต่อทิศคอมเพลตจุยสับสไครไลให้คอมเมนต์ให้ใจใจได้อ่านมันเพียบพองนั่งไงอะไรนี่วิดีโอนี่ก็ดอลเป็ดแต่กูแต่บรรจบหายก็สมคันเตยไปต้นจมพัวปีสมได้ข้อชกงนั่งให้ก็สมออกกุญจานสำหรับการทุศนาธรรมดาจบจุบนี่จะมวยเป็ดเอาไปต่อจบจีนมวยนั่งวิทย์เอาแต่มีหลักฐานไปย้อนสำหรับเนี่ยได้โจทย์จัดบรรลัยจะคบนั่งจะจุบบัตรโอเคยังเรียบเรียบบ๊ายบาย